إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ނަރަކަޔާ ބެހޭގޮތުން، އެތަނުގެ ޢަޒާބުގެ ވާހަކަޔާ އަދި އެތަނުގެ ބިރުވެރިކަމާ، އެތަނުގެ ވޭނާ ކެކުޅުމުގެ ބައެއް ވާހަކަތައް ކުރީގެ ދަރުސްތަކުގަ ބަޔާންވެ ހިނގައްޖެ. އެހެންކަމުން މިރޭގެ މައުޟޫޢެއްގެ ގޮތުން މިއޮތީ އެތާނގެ ބައެއް ޢަޒާބުތައް، ނަރަކައިގެ ބައެއް ޢަޒާބުތައް، ނަރަކައިގެ ބައެއް ޢަޒާބުތަކާ ބެހޭގޮތުން މިރޭ ވާހަކަކޮޅެއް ދައްކާލާނީ. އާދެ، އަޅުގަނޑުމެންނަށް ކުރިން ވެސް އެނގިފައިވާ ފަދައިން، ނަރަކަޔަކީ ބިރުވެރި ތަނެއް. އެތާނގެ ޢަޒާބު ގަދަ ފަދަ، އެތާނގެ ޢަޒާބު ތަޙައްމަލް ކުރެވޭނެ ހަމަ އެކަކުވެސް ނުވޭ. އެތާނގެ ހޫނު އެހާ ގަދަ، އެތާނގެ ހޫނުކަމުގެ ވާހަކަވެސް ކުރީގެ ދަރުސްތަކުގަ ބަޔާންވެ ހިނގައްޖެ. ދުނިޔޭގަ އަޅުގަނޑުމެން މި ގެންގުޅޭ އަލިފާނަށްވުރެ 70 ގުނަ ހޫނު ނަރަކައިގެ އަލިފާން. އެހާވެސް އެތަނުގެ ހޫނު ގަދަ. އަދި އެތާނގެ އަހުލުވެރިން އަބަދު އެތިބެނީ އަނދަ އަނދާ، އެމީހުންގެ ހުރިހާ ފަރާތަކުން އޮންނަނީ އަލިފާން. އެމީހުންގެ މަތިން ވެސް ތިރިން ވެސް ދެފަރާތުން ވެސް އަލިފާން. އަދި އެމީހުންނަށް ހިޔާ ދޭން ވެސް މި އޮންނަނީ އަލިފާން. އަލިފާނުގެ ހިޔާ ގަނޑުގަނޑު މި އޮންނަނީ. އަދި އެ އަލިފާނުން އަރާ ކަޅުކުލައިގެ ދުމުގެ ހިޔާތައް މި އޮންނަނީ. އެއަކުން އެއްވެސް ކަހަލަ ފިނި އަރާމުކަމެއް ނުލިބޭނެ. އެތަނުގަ އަންނާނީ ހޫނު ގަދަ ވައި. އެ ވައިގެ ސަބަބުން ހަންގަނޑު ތޮރުފައިލާނެ. އާވި ގަދަ ވައި އަންނާނީ އެތާނގަ. އޭގެ ސަބަބުން ހަންގަނޑު ތޮރުފައިލާނެ. އެހާ ވަރުގަދަ ވައި އެތާނގަ ހުރި، ހޫނު ގަދަ ވައި. އެތާނގެ ޢަޒާބާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތައް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަވޭ. އެ އާޔަތްތައް އަޑުއަހައި އަޅުގަނޑުމެން އެތަނުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްކުރޭތޯ. އޭގެ ބައެއް އާޔަތްތައް މިރޭ ފުރަތަމަ ބަޔާންކޮށްލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، يَوْمَ يَغْشَاهُمُ النَّارُ مِنْ فَوْقِهِمْ وَمِنْ تَحْتِ أَرْجُلِهِمْ. އެ ދުވަހަކީ އެއީ އެ ނަރަކާގެ އަލިފާން އެބައިމީހުންގެ މަތިން ވެސް އަންނާނެ، އަދި އެބައިމީހުންގެ ފައިތަކުގެ ތިރިން ވެސް އަންނާނެ. ތިރިން ވެސް އޮންނާނެ އަލިފާން، މަތިން ވެސް އަލިފާން. يَوْمَ يَغْشَاهُمُ الْعَذَابُ مِنْ فَوْقِهِمْ وَمِنْ تَحْتِ أَرْجُلِهِمْ. އެމީހުން އެ ނަރަކާގެ އަލިފާން އައިސް ފޮރުވާލާނެތޭ، އެމީހުންގެ މަތިން ވެސް އަދި އެމީހުންގެ ފައިތަކު ދަށުން ވެސް. وَيَقُولُ ذُوقُوا مَا كُنْتُمْ تَعْمَلُونَ. އަދި ބުނެވޭނެތޭ، މީ ތިޔަބައިމީހުން ދުނިޔޭގަ ކޮށްފައިވާ ޢަމަލުތަކުގެ ނަތީޖާއޭ. މީގެ ރަހަ ދެކޭނެ ތިޔަބައިމީހުން. وَذُوقُوا مَا كُنْتُمْ تَعْمَلُونَ. ދުނިޔޭގަ ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކުގެ ރަހަ ތިޔަބައިމީހުން މިއަދު ދެކޭށޭ. އެ ދުނިޔޭގަ ކޮށްފައިވާ ޢަމަލުތަކުގެ ނަތީޖާ އެ ދުވަހު އޮންނާނެ. ހެޔޮ ޢަމަލު ކޮށްފައިވާނަމަ ނިޢުމަތް، އަދި ނުބައި ޢަމަލުތައް ކޮށްފައިވާނަމަ އެއޮތީ ނަރަކައިގެ އަލިފާން އޮތީ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، لَهُمْ مِنْ فَوْقِهِمْ ظُلَلٌ مِنَ النَّارِ وَمِنْ تَحْتِهِمْ ظُلَلٌ. އެމީހުންނަށްޓަކާ ވޭ، އެމީހުންގެ މަތިން ވެސް އަލިފާނުގެ ހިޔާތައް. لَهُمْ مِنْ فَوْقِهِمْ ظُلَلٌ وَمِنْ تَحْتِهِمْ ظُلَلٌ. އަދި އެމީހުންގެ ދަށުން ވެސް، އެމީހުންގެ މަތިން ވެސް ދަށުން ވެސް އަލިފާނުގެ ހިޔާތައް އެބައިމީހުންނަށް ވޭ. ذَلِكَ يُخَوِّفُ اللَّهُ بِهِ عِبَادَهُ يَا عِبَادِ فَاتَّقُونِ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ބިރުވެތި ކުރައްވައޭ. ނަޞޭޙަތްތައް ދެއްވައިގެން ނަރަކަޔަށް ބިރުވެތި ކުރައްވައޭ. يا عباد فاتقون، އޭ ތިމަން ﷲގެ އަޅުތަކުންނޭ، ތިމަން ﷲއަށް ބިރުވެތިވާށޭ. ބިރުވެތިވާށޭ އެ ދުވަސް އައުމުގެ ކުރިން. އެ ނަރަކައިގެ ހިޔާވަހިކަމުގެ ވާހަކަ މި އާޔަތުގަ އޮތީ ބަޔާންކޮށްދެއްވާފަ. އަލިފާނުން ކޮން ހިޔާވަހިކަމެއް ލިބޭ؟ މަތިން ވެސް އޮތީ އަލިފާން، އެމީހުންގެ ދަށުން ވެސް އޮތީ އަލިފާން. އެހެންމަ އޭގެން ލިބޭނެ އެއްވެސް އަރާމެއް ނޯންނާނެ. ހަމަ އެފަދައިން ﷲ ވަޙީ ކުރައްވާފަވޭ، انطلقوا إلى ظل ذي ثلاث شعب. انطلقوا إلى ظل. ތިޔަބައިމީހުން ދާށޭ އެފަދަ ހިޔާގަނޑަކަށް. އެއީ ތިން ކަފިވެފައިވާ، ތިން ކަފިވެފައިވާ ހިޔާގަނޑަކަށް ތިޔަބައިމީހުން ދާށޭ. انطلقوا إلى ظل ذي ثلاث شعب لا ظليل ولا يغني من اللهب. އެޔަކުން އަސްލު އެއްވެސް ކަހަލަ ހިޔަލުގެ އެއްވެސް ކަހަލަ އަރާމެއް ނުލިބޭނެ އެޔަކުން. އަދި އެ އަލިފާނުގެ އެ ހުޅުތަކުން ސަލާމަތްކޮށްދިނުމުގެ އެއްވެސް ފައިދާއެއްވެސް ނުދޭނެ އެ ހިޔާވަހިކަމެއް. އެ އަލިފާނުގެ އެ ހުޅުތަކުން ސަލާމަތްކޮށްދިނުމުގެ އެއްވެސް ފައިދާއެއްވެސް ނުދޭނެ. އަދި އަރާމު އެއްވެސް ހިޔަލެއްވެސް ނުވާނެ. އެ ހިޔަލަކުން އަރާމު އެއްވެސް ހިޔަލެއް ނުވާނެ. އެއްވެސް ކަހަލަ އަރާމެއް އެޔަކުން ނާންނާނެ. އަދި އަލިފާނުން ސަލާމަތްތެރިކަމެއްވެސް ނުދޭނެ އެ ހިޔާގަނޑެއް. انطلقوا إلى ظل ذي ثلاث شعب لا ظليل ولا يغني من اللهب إنها ترمي بشرر كالقصر. އެ ނަރަކަ ބުރުވާނެ ކަނި، ބޮޑެތި ބޮޑެތި ކަނި ބުރުވާނެ، ބޮޑެތި އުސް އިމާރާތްތައް ފަދަ، ބޮޑެތި އުސް އިމާރާތްތައް ފަދަ ކަނިތައް އަލިފާން ބުރުވާނެ. إنها ترمي بشرر كالقصر كأنه جمالة صفر. އެ ކަނިތަކަށް ހީވާނީ ރީނދޫ ކުލައިގެ ޖަމަލުތަކެއް ހެންނޭ. ރީނދޫ ކުލައިގެ ޖަމަލުތަކެއް ހެންނޭ. އެހާ ވަރުގަދަ ބޮޑެތި ކަނިތައް ބުރުވާނެ. މީ އެތާނގެ ބައެއް މިސާލުތައް ﷲ ބަޔާންކޮށްދެއްވަނީ. މީސްތަކުން އެއަށް ވިސްނާ ފިކުރުކޮށް، އެ ނަރަކައިން ރައްކާތެރިވުމަށް ސަލާމަތްވުމަށް މަސައްކަތް ކުރޭތޯ. ހަމަ އެފަދައިން އެ ނަރަކައިގެ އަލިފާނަކީ އެއީ އެއަކަށް ލުޔެއް ނެތް. ލުޔެއް ނެތް އެއަކަށް. ނަރަކައިގެ ޢަޒާބަކަށް ލުޔެއް ނާންނާނެ. އެ ޢަޒާބުގެ ތެރޭގަ ހަމަ އެ ވޭން ތަޙައްމަލް ކުރަން ޖެހޭނެ. މީސްތަކުން ރޮއެ ހޭރި އާދޭސް ދަންނަވާނެ. ބައެއް މީހުން ގޮވާ ދަންނަވާނެ އެމީހުންގެ ކަންތައްތައް އެއްކޮށް ނިންމާލަދިނުމަށް. އެމީހުން ކަންތައް އެއްކޮށް ނިންމާލަދިނުމަށް، އެމީހުން އެއްކޮށް ނެތިކޮށްލެއްވުމަށް. އަނެއްބަޔަކު ﷲ އަށް ދަންނަވާ ހަދާނެ އެއްދުވަސް ނަމަވެސް ޢަޒާބު ލުއިކޮށްލަދޭށޭ. އެއްދުވަސް ނަމަވެސް. އަބަދުގެ އަބަދަށް މި ތިބެނީ އެތާނގަ. އަބަދުގެ އަބަދަށް މި ތިބެނީ އެތާނގަ. ދެން ނިމުމެއް ނެތް، މަރެއް ނެތް، މަރުވުމެއް ނެތް. ދެން ހަމަ އެތާނގެ ޢަޒާބުގަ ތިބެން ޖެހޭ. އެއްވެސް ކަހަލަ އަރާމެއް ނެތް، ފިނިކަމެއް ނެތް. އެއްވެސް ކަހަލަ އުއްމީދެއްވެސް ނެތް އެތާނގަ. އެ ޢަޒާބުގެ ތެރޭގަ އެ ތިބެ ރޮއެ ހޭރި ގޮވާ ދަންނަވާނެ މީހުން، ބައެއް މީހުން ނެތިކޮށްލުމަށް. ދެން އެ ޢަޒާބުގަ ނުބައިތިއްބަވާ ނެތިކޮށްލެއްވުމަށް އެ ދަންނަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެކަން ބަޔާންކޮށްދެއްވާފަވޭ، إن المجرمين، މުޖުރިމުން، ދުނިޔޭގަ ނުބައިކޮށް ނުލަފާކޮށް އުޅުނު މީހުން، އެމީހުން ވާހުށީ ޢަޒާބުގެ ތެރޭގައި، އަބަދުގެ އަބަދަށް އެމީހުން ޢަޒާބުގަ ދެމިތިބޭނެތޭ. إن المجرمين، އެމީހުން އެ މުޖުރިމުން، އެމީހުން އެ ޢަޒާބުގަ ދެމިތިބޭނެތޭ. އެމީހުން އެ ޢަޒާބުގަ ދެމިތިބޭނެތޭ، لا يفتر عنهم وهم فيه مبلسون. އެމީހުންނަކަށް އެ ނަރަކައިގެ އަލިފާން ލުޔެއްކޮށެއް ލައެއް ނުދެވޭނެ، ޢަޒާބެއް ލުޔެއްކޮށެއް ލައެއް ނުދެވޭނެ. وهم فيه مبلسون، އެތާނގަ މީހުން ތިބޭނީ އުއްމީދު ކެނޑިފައިވާ، ނާއުއްމީދުވެގެންވާ ޙާލުގައި، އުއްމީދު ކެނޑި ނާއުއްމީދުވެގެންވާ ޙާލުގައި އެތާނގަ މީހުން ތިބޭނީ. ދުނިޔޭގަ އެންމެ ބޮޑު މުޞީބާތް ޖެހޭ މީހާވެސް އޭނާވެސް އޮންނާނެ އުއްމީދު. ބަލިތައް މައްޗަށް ވެއްޓިފައިވާ މީހާވެސް އޭނާވެސް އޮންނާނެ އުއްމީދު. އެ ބަލިން ސަލާމަތްވުމުގެ އުއްމީދު އޮންނާނެ އޭނާ. އެންމެ ނިކަމެތި ޙާލުގަ އުޅޭ މީހާވެސް އޭނާވެސް އޮންނާނެ އުއްމީދު. އެ ދަތި ޙާލުން ސަލާމަތްވާނެ ކަމުގެ އުއްމީދު. އެކަމަކު ނަރަކައިގެ އަހުލުވެރިންނަކަށް އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތް. އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތް. އެމީހުންނަށް އޮތީ މާޔޫސްކަން. މާޔޫސްކަން އެމީހުންނަށް އޮތީ. لا يفتر عنهم وهم فيه مبلسون. وما ظلمناهم ولكن كانوا أنفسهم هم الظالمين. ﷲ ވަޙީކުރަނީ ތިމަން ﷲ އެމީހުންނަކަށް އަނިޔާވެރިވެވޮޑި ނުގަންނަވަމޭ. އެމީހުންނޭ ޚުދު އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވީ. އެކަލާނގެ އެމީހުންނަށް އެ ޢަޒާބު އެ ދެއްވަނީ އެކަލާނގެ ނާއިންސާފަކުން ނޫނޭ. އެމީހުން ކުޅަ ޢަމަލުތަކުގެ ނަތީޖާއެއްގެ ގޮތުން އެމީހުންނަށް އެ ޢަޒާބު އެ ދެއްވަނީ. އެމީހުން ދެން ގޮވާ އާދޭސް ދަންނަވާނެ. ونادوا يا مالك ليقض علينا ربك. ونادوا، އެމީހުން ގޮވާ ދަންނަވާނެ މާލިކަށް، މާލިކަކީ ނަރަކައިގެ އިސް ބަނޑަވެރި. މާލިކަށް ދަންނަވާނެ، ونادوا يا مالك، އޭ މާލިކޭ، ونادوا يا مالك ليقض علينا ربك. ﷲ އަށް ދަންނަވައިދެއްވާށޭ އަހަރުމެން އެއްކޮށް ނިންމަވާލަދެއްވުމަށް، އަހަރުމެން ނެތިކޮށްލެއްވުމަށް ދަންނަވައިދެއްވާށޭ. އެމީހުން އެގޮތަށް މާލިކަށް ދެންނެވީމަ މާލިކު ދަންނަވާނެ ﷲ އަށް. މާލިކު ދަންނަވާނެ ﷲ އަށް. ދެން އެމީހުން ތިބޭނެ، ލިބޭނެ ޖަވާބެއްގެ އިންތިޒާރުގަ. ރިވާވެގެން އައިސްފަވޭ، އެމީހުން 40 އަހަރު ވަންދެން ތިބޭ އެބަ ލިބޭނެ ޖަވާބެއްގެ އިންތިޒާރުގަ. 40 އަހަރު ފަހުން ޖަވާބު އަންނާނީ ކޮން ކަހަލަ ޖަވާބެއް؟ إنكم ماكثون. ހަމަކަށަވަރުން ތިޔަބައިމީހުން މިތާނގަ ދެމި ތިބޭނެތޭ. ނާއުއްމީދުވާ ކަހަލަ ޖަވާބެއް ލިބިގެން ދާނީ. އުއްމީދު ކެނޑިގެންދާ ކަހަލަ ޖަވާބެއް ލިބިގެން ދާނީ. ނެތިކޮށެއްވެސް ނުލެވޭނެ. ހަމަ އެ ލިބެމުންދާ ޢަޒާބުގެ ރަހަ ތަޙައްމުލު ކުރަން ޖެހޭނީ އެމީހުން. މަރެއްވެސް ނުވާނެ. އެ ޢަޒާބުގެ ތެރޭގަ ތިބެން ޖެހޭނީ. މަރެއްވެސް ނުވާނެ. އެ ޢަޒާބުގެ ތެރޭގަ ދެމި ތިބެން ޖެހޭނީ. އެމީހުން ނާއުއްމީދުވާ ކަހަލަ ޖަވާބެއް އެމީހުންނަށް ލިބިގެން ދާނީ. ރިވާވެގެން އައިސްފަވޭ އަނެއް 40 އަހަރު ވަންދެން އަނެއްކާ އެމީހުން އޭގެ ހިތާމައިގަ ތިބޭނެތޭ. إنكم ماكثون، ތިޔަބައިމީހުން މި ޢަޒާބުގަ ދެމި ތިބޭނެތޭ. ލުޔެއް ނުވާނެ، ނުވެސް ނިކުމެވޭނެ މިތާނގަ. ނުވެސް ނިކުމެވޭނެ މިތާނގަ. ހަމަ އެފަދައިން ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، إن المجرمين في ضلال وسعر. ހަމަކަށަވަރުން ކުށްވެރިން، ފާފަވެރިން، ދުނިޔޭގަ ނުބައިކޮށް، ނުލަފާކޮށް އުޅުނު މީހުން، އެމީހުން ވާހުށީ އެ ދުވަހުގަ ގެއްލެނިވެގެންވާ ބައެއްގެ ގޮތުގައި. وسعر، އަނދަ އަނދާ ހުރި އަލިފާނުގެ ތެރޭގައި. މަގުފުރެދުމާ އަދި އަނދަ އަނދާ ހުރި އަލިފާނުގެ ތެރޭގައި އެބައިމީހުން ވާހުށީ. يوم يسحبون في النار على وجوههم. އެމީހުންގެ މޫނުތަކު މައްޗަށް، މޫނު ވަތަށް، އެމީހުން އެ ނަރަކާގެ އަލިފާނުގެ ތެރޭގަ ދަމާ ގެންދެވޭނެތޭ އެމީހުން. މޫނު ވަތަށް ދަމާ ގެންދެވޭނެތޭ އެމީހުން. އަދި ބުނެވޭނެތޭ، ذوقوا مس سقر. ސަޤަރުގެ ރަހަ ދެކޭށޭ ތިޔަބައިމީހުން. ސަޤަރުގެ ރަހަ ދެކޭށޭ ތިޔަބައިމީހުން. އެ ސަޤަރު އެއީ ކޮންތަނެއް އެއީ؟ އެއީ ނަރަކާގެ ބަޔަކަށް ކިޔޭ ނަމެއް އެއީ. ނަރަކާގެ ބަޔަކަށް ކިޔޭ ނަމެއް އެއީ. ނަމާދު ނުކޮށް އުޅޭ މީހުން، ނަމާދު އަޅާ މީހުން ވެސް ތިބެނީ ސަޤަރުގެ ތެރޭގަ. ނަމާދު ނުކޮށް އުޅޭ މީހުން. ދުނިޔޭގަ ކިޔާ ބައެއް މި ތިބި މުސްލިމުންގެ ތެރޭގަ ނަމާދު ނުކޮށް އުޅޭ. ނަރަކައިން އެ ސަޤަރުގެ ތެރެއިން އެއްލާލެވޭ މީހުންނަށް ދެންނެވޭނެ، ما سلككم في سقر. މި ސަޤަރުގެ ތެރެއަށް ތިޔަބައިމީހުން ވެއްދީ ކޮންކަމެއްހޭ؟ ކޮން ސަބަބަކާ ހުރޭ މި ސަޤަރުގެ ތެރެއަށް ތިޔަބައިމީހުން ވަންނަން ޖެހުނީ؟ ކީކޭ މީހުން ޖަވާބުގަ ބުނާނެ؟ قالوا لم نك من المصلين. އެއީ ތިމަންނަމެން ނަމާދު ނުކުރާ ބައެއްގެ ގޮތުގަ ވީމައޭ. ނަމާދު ނުކުރާ ބައެއްގެ ގޮތުގަ ވީމައޭ. ނަމާދު ނުކުރާ މީހުން ސަޤަރުގެ ތެރޭގަ ތިބޭނެ. ސަޤަރަކީ ކޮންތަނެއް؟ وما أدراك ما سقر. ތިބާޔަށް ސަޤަރަކީ ކޮން އެއްޗެއްކަން އަންގައިދިނީ ކޯޗެއްހޭ؟ ސަޤަރު އެއީ ކޯޗެއްކަން އެނގޭ ހެއްޔޭ؟ ތިބާޔަށް ސަޤަރަކީ އެއީ ކޯޗެއްކަން އެނގޭ ހެއްޔޭ؟ وما أدراك ما سقر. لا تبقي ولا تذر. އެތަނަށް އެއްލާލެވޭ މީހަކު އަންދާނުލާ، ދެލިކޮޅަކަށް ހަދާނުލާ ދުލެއް ނުކޮށްލާނެ އެތަނެއް. އެހާ ހޫނުގަދަ ތަނެކޭ އެއީ. لا تبقي ولا تذر لواحة للبشر. ހަންގަނޑު އަންދާލާ ތަނެކޭ އެތަނަކީ. ހަންގަނޑު ފިއްސާލާ ތަނެކޭ އެތަނަކީ. ހަންގަނޑު ފިއްސާލާ ތަނެކޭ އެއީ. عليها 19. އެ ތަނުގެ މައްޗަށް ވެރިކުރެވިފަވޭ 19 މަލާއިކަތް ބޭކަލުން. 19 މަލާއިކަތް ބޭކަލުން ވޭ މީހުން ޢަޒާބު ދެއްވުމަށްޓަކާ ﷲ ވެރިކުރައްވާފަ. ހަންގަނޑު އަންދާލާ ތަނެކޭ، ހަންގަނޑަށް މި އިހުސާސް މި ކުރެވެނީ ހަގީގަތުގަ، ވޭން ތަޙައްމަލް މި ކުރެވެނީ ހަންގަނޑަށް ބޮޑަށް. އެ ހަންގަނޑު ބަދަލު ކުރައްވަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަންގަނޑު ބަދަލު ކުރައްވަވާނެ. ހަންގަނޑު ހަމަ އެއް ހަންގަނޑު އަނދާ ހުލިވާރަށް އަނެއް ހަންގަނޑު ދެއްވަވާނެ. ކުރީ ދުވަހުގެ ދަރުސުގަ ބަޔާންވެ ހިނގައްޖެ މީހުންނަށް ދެއްވާފަވާ ހަންގަނޑުގެ ބޯމިން ވެސް ތިން ދުވަހުގެ މަސާފަތު. ތިން ދުވަހުގެ މަސާފަތު. އެހާ ބޯ އެމީހުންގެ ހަންގަނޑު، ނަރަކަވަންތަވެރިންގެ ހަންގަނޑު. އެއީ ހަންގަނޑަށް ބޮޑަށް އިހުސާސް ކުރެވޭނީ. ޢަޒާބުގެ ވޭން ބޮޑަށް އިހުސާސް ކުރެވޭނީ ހަންގަނޑަށް. އެއީ އިހުސާސްގެ ބައި ﷲ ލައްވާފަވަނީ ހަންގަނޑުގަ. އެމަ ހަންގަނޑު ބަދަލު ކުރައްވާނެ ވާހަކަ ﷲ އޮތީ ޤުރުއާނުގަ. ހަންގަނޑު ބަދަލު ކުރައްވާނެ. إن الذين كفروا بآياتنا سوف نصليهم نارا. ހަމަކަށަވަރުން ތިމަން ﷲ ގެ އާޔަތްތަކަށް ކާފަރުވި މީހުން ދަންނާށޭ. އެބައިމީހުން ތިމަން ﷲ ނަރަކަޔަށް ވައްދަވާ ހުށީމޭ، އަލިފާނަށް ވައްދަވާ ހުށީމޭ. سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها. އެމީހުންގެ ހަންގަނޑު އަނދާގެންދާ ކޮންމެ ފަހަރަކު އަނެއްކާ ތިމަން ﷲ ބަދަލު ކުރައްވާހުށިމެ އަނެއް ހަންގަނޑަށް. އަނެއް ހަންގަނޑު ދެއްވާހުށިމެ. ހަންގަނޑު ހަމަ އަނދާ ހުލިވެގެން ދާއިރަށް އަނެއް ހަންގަނޑު ދެއްވަވާނެ. އަނެއް ހަންގަނޑު ދެއްވަވާނެ. އެމަ ހަންގަނޑަށް ބޮޑަށް މި އިހުސާސް ކުރެވެނީ ހަންގަނޑު އަނދާ އަނދާ ހަންގަނޑު ފިއްސާލާނެ. ސަޤަރު، ނަމާދު ނުކުރާ މީހުން ވެސް ތިބީ ސަޤަރުގެ ތެރޭގަ. އެހާ ހޫނުގަދަ ތަނެއް އެތަނަކީ. އެހާ ހޫނުގަދަ ތަނެއް އެތަނަކީ. އެތަނުގަ މި އަންނަނީ ހޫނުގަދަ ވައި. އަރާމެއްވެސް ވައި ހިޔަންޏެއްވެސް ނުވާނެ އެތާނގަ. އެ ޢަޒާބުގެ ތެރޭގަ ދެން ދެމިތިބެން ޖެހޭ މީހުން، ދެމިތިބޭ މީހުން، ދެން އެމީހުންނަށް އަޅާނެ ވޭން އަޅުގަނޑު ވިސްނާލަން. އެއްވެސް ކަހަލަ އަރާމެއް ނެތޭ. ދެން ނިމުމެއްވެސް ނެތޭ ދުވަހެއް. ނިމުމެއްވެސް ނެތޭ ދުވަހެއް. އަޅާނެ ވޭން ދެން ވިސްނަވާލައްވާ. وأصحاب الشمال ما أصحاب الشمال. ﷲ ވަޙީކުރަން، وأصحاب الشمال ما أصحاب الشمال. ވާތަށް ފަތްދެވޭ މީހުން. އެ ދުވަހުގެ ހިސާބު ބެއްލެވި ވާތަށް ފަތްދެވޭ މީހުން އެއީ އަބާއްޖަވެރިން، ނަރަކަޔަށް ދާން ޖެހޭ މީހުން އެމީހުންނަކީ. އެމީހުންނަކީ ކޮންބައެއްހޭ؟ وأصحاب الشمال ما أصحاب الشمال. في سموم وحميم. އެމީހުން ވާހުށީ ގަދަ ހޫނު ގަދަ ވައިގެ ތެރޭގައި، އާވި ގަދަ، ހޫނު އާވި ގަދަ ވައިގެ ތެރޭގައި އެމީހުން ވާހުށީ. ހަންގަނޑު ތޮރުފާލާ ކަހަލަ ހޫނު ގަދަ ވައިގެ ތެރޭގައި އެމީހުން ވާހުށީ. في سموم وحميم، އަދި ކެކި ކެކި ހުންނަ ފެނުގެ ތެރޭގައި. في سموم وحميم وظل من يحموم. އަދި ކަޅުކުލައިގެ ދުމުގެ ހިޔަލުގައި އެމީހުން ވާހުށީ. ކަޅުކުލައިގެ ނަރަކައިން އެ އަލިފާނުން އެ އަރާ ކަޅުކުލައިގެ ދުމުގެ ހިޔަލުގައި އެމީހުން ވާހުށީ. في سموم وحميم وظل من يحموم لا بارد ولا كريم. އޭގަ އެއްވެސް ފިނިކަމެއް ނުވާނެ، އަދި އެއްވެސް އަރާމެއްވެސް ނުވާނެ. ފިނިކަމެއްވެސް ނެތް، އެއްވެސް އަރާމެއްވެސް ނެތް. ހިޔަލެއްގެ ފިނިކަމެއް އެ ހިޔަލެއް ނުދޭނެ. އެ ދުމުގެ ހިޔާގަނޑު އެއީ. އެތަނުން އެ އަރާ، އެތަނުގެ ހުރި އަލިފާނުގެ ނުން އެ އަރާ ދުމުގެ ހިޔާގަނޑު އެއީ. އެއިން ކޮން އަރާމެއް ލިބޭނެ؟ އެއްވެސް ކަހަލަ ފިނިކަމެއް ނާންނާނެ. އެމީހުން އަރާމެއް ކޮށްލަން ދާނެ ތަނެއްވެސް ނެތް. ހުރިހާ އެއްޗެއް މިހިރީ އަލިފާނުން އެތާ. ހުރިހާ އެއްޗެއް މިހިރީ އަލިފާނުން. އަދި އެތާނގަ ހަމައެކަނި މީހުން ވެއްދިފަ ތިބީކީ ނޫނޭ. އެތާނގަ ހަމައެކަނި އެބައިމީހުން ވެއްދިފަ ތިބީކީ ނޫން. އެބައިމީހުން ކަސްތޮޅު އަޅުވިފަ ތިބޭނީ އެތާނގަ. އެތާނގެ ކަސްތޮޅުތަކުގެ ވާހަކަ. إذ الأغلال في أعناقهم والسلاسل يسحبون. إذ الأغلال، އެމީހުންގެ ކަރުތަކުގަ ހުންނާނެ ހިލިހިލާ އެޅުވިފަ، ކަސްތޮޅު އެޅުވިފަ. إذ الأغلال في أعناقهم والسلاسل يسحبون. ކަރުތަކުގަ ހުންނާނެ ކަސްތޮޅު އެޅުވިފަ އަދި ހިލިހިލާތަކުގަ އެމީހުން ދެމޭނެތޭ އެތާނގަ. ހިލިހިލާ ޖަހައިގެން އަލިފާނުގެ ތެރޭގަ އެބައިމީހުން ދެމޭނެތޭ. إنا أعتدنا للكافرين سلاسل وأغلالا وسعيرا. ހަމަކަށަވަރުން ތިމަން ﷲ ކާފިރު މީސްތަކުންނަށް ތައްޔާރު ކުރެއްވީމޭ. سلاسل، ހިލިހިލާ. سلاسل وأغلالا، އަދި ކަސްތޮޅު. وسعيرا، އަދި ހޫނުގަދަ އަލިފާން. ހިލިހިލާ އެޅިފަ ތިބޭނީ އެބައިމީހުން. އެތާނގަ އަދި ހުސްކޮށް ދޫކޮށްލައިފަ ތިބޭނީކީ ނޫން، ހިލިހިލާ އެޅިފަ ތިބޭނީ. އަތްތައް ހުންނާނީ ކަރަށް މަހާލެވިފަ ހުންނާނެ. އަތްތައް ހުންނާނީ ކަރަށް މަހާލެވިފަ ހުންނާނެ. وهي إلى الأذقان وهم مقمحون. އެ ކަރުގަ އެޅިފައި އޮންނަ ބޮޅުގަނޑު، ކަރުގަ އެޅިފައި އޮންނަ ބޮޅުގަނޑު ދަތްދޮޅިތަކާ ހަމަޔަށް އަރާނެ. އެ ބޮޅުގަނޑުގަ ހުންނާނެ އަތްތައް ބަންދު ކުރެވިފަ. އަތްތައް ހުންނާނެ ބަންދު ކުރެވިފަ، އަތްތައް ހުންނާނެ ކަރަށް މަހާލެވިފަ. އެގޮތަށް ތިބޭނީ ނަރަކަވަންތަވެރިން. އެއްވެސް ކަހަލަ އަރާމެއް އެމީހުންނަކަށް ނާންނާނެ. ރީއްޗަށް ދެމިވެސް ނުލެވޭނެ. ރީތިކޮށް ސީދަލަށް ދެމިވެސް ނުލެވޭނެ އެތާނގަ. އެމީހުން ތިބޭނީ ވަށްވެގެން ތިބޭނީ ކަރަށް އަތްތައް މަހާލެވިފަ ހުންނާނެ ކަސްތޮޅުން. އެ ހާލުގަ އެބައިމީހުން ތިބޭނީ އެތާނގަ. وترى المجرمين يومئذ مقرنين في الأصفاد. ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ ދުނިޔޭގަ މި ނުބައިކޮށް ނުލަފާކޮށް އުޅުނު މީހުން، ފާފަވެރިން، އެމީހުން ތިބޭނެތޭ ކަސްތޮޅުތަކުގަ ބަނދެވިފަ. އެތާނގަ ނަރަކައިގަ ކަސްތޮޅުތަކުގަ ބަނދެވިފަ ވަނިކޮށް ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. މީ އެތާނގަ ތިބޭ ހާލު އެތާނގަ އަހުލުވެރިން. އެތާނގަ ތިބޭ ހާލު އެއީ އެތާނގަ އަހުލުވެރިން. އެމަ މި ނަރަކައިން އަޅުގަނޑު ބިރުވެތިވާން ޖެހޭ. އެތާނގަ ކެއުމާ ބުއިން އެހާ ނުރައްކާތެރި. އެތާނގަ ކެއުމާ ބުއިން އަޅުގަނޑުމެން ހިތަށް އަރާފިކަމުގަ ވާނަމަ، މޭ ބޮޑުކޮށްގަންނާނެ އަޅުގަނޑުމެން. މޭ ބޮޑުކޮށްގަންނާނެ އަޅުގަނޑުމެން. އެތާނގަ ކެއުމާ ބުއިންތައް އަޅުގަނޑުމެން ހިތަށް އަރާފިކަމުގަ ވާނަމަ. އެކަމަކު ހަގީގަތުގަ ގިނަ ބަޔަކު ތައްޔާރުވަމުން މިދަނީ ހަމަ އެ ކެއުމާ އެ ބުއިންތައް ބޯށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެން ނަޞޭޙަތްތައް ފޯރުކޮށްދެއްވާފަ. އެ ނަޞޭޙަތްތައް އަޑުއަހާ އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެން އަންގަވާފަ އެކަލާނގެ ވަނީ. އެ މަގަށް ތަބާވެ އެގޮތަށް އަޅުގަނޑުމެން އުޅެފި ކަމުގަ ވާނަމަ، އެ ދުވަހުގެ އޮތީ ސަލާމަތްކަން، ދިންނެވުން އޮތީ. އެކަމަކު އެއާ ޚިލާފަށް އަޅުގަނޑުމެން އުޅެފި ކަމުގަ ވާނަމަ، އެ ކެއުންތަކާ ބުއިންތައް ބޯން އަޅުގަނޑުމެން ދާންޖެހޭ. އެ ކެއުންތައް ކާން ދާންޖެހޭ އަޅުގަނޑުމެން. މީރު ކެއުމެއް ނޯންނާނެ އެތާ. ނަރަކަ. ކޮންމެ ގޮތެއްވިޔަސް ކާއެއްޗިހި ދޭނެ އެމީހުންނަށް. ކާއެއްޗިހި ދެއްވާނެ އެތާ. އެކަމަކު އެޔަކުން އެއްވެސް ކަހަލަ އަރާމެއް ނުވާނެ. މީރުކަމެއް ނާންނާނެ އެތާ. ވޭންދެނިވި ކެއުން ހުރީ ވެސް އެތާ. ވޭންދެނިވި ކެއުން ހުރީ، އެތާނގަ ހުރީ ފެނަކަށް ހުރީ، ބޯންދެވޭ ފެނަކަށް ހުރީ، ކެކި ކެކި ހުންނަ ފެން، ތެޔޮކުނޑި ކަހަލަ ހޫނުގަދަ ފެން އެތާނގަ ހުރީ. ކިހިނެއް އެ ބޯނީ ވެސް މީހަކު؟ وإن يستغيثوا يغاثوا بماء كالمهل يشوي الوجوه بئس الشراب وساءت مرتفقا. ﷲ ވަޙީކުރަނީ އެމީހުން ފެނަށް އެދޭ ހިނދުގަ، ފެނަށް އެދޭ ހިނދުގަ އެމީހުންނަށް ދެވޭނެ ތެޔޮކުނޑި ފަދަ ހޫނުގަދަ ކެކި ކެކި ހުންނަ ފެން. މޫނާ ކައިރިކޮށްލާނަން އެ މޫނުގެ ހަންގަނޑު ވިރިގެން ފައިބާނެ. ފިއްސާލާނެ މޫނު. އެ ފެން އެތި މޫނާ ކައިރިކޮށްލާނެ މޫނުގެ ހަންގަނޑު ފިއްސާލާނެ. يشوي الوجوه، މޫނުތައް ފިއްސާލާނެ. بئس الشراب، ކިހާ ނުބައިވެގެންވާ ބުއިމެއް ހެއްޔޭ؟ وساءت مرتفقا، އަދި އަރާމުކުރަން ތިބޭ ތަނެއްގެ ގޮތުން ކިހާ ނުބައިވެގެންވާ ތަނެއް ހެއްޔޭ އެތަން؟ وسقوا ماء حميما، އެބައިމީހުންނަށް ދެވޭނެ ކެކި ކެކި ހުންނަ ފެން. فقطع أمعاءهم، އެ ފެން ބުއީމަ މިވާ ގޮތަކީ ގޮހޮރު ކުދި ކުދިވެގެން ދާނެ، ވިރިގެން ދާނެ ގޮހޮރު. ކަނޑަ ކަނޑައިގެން ދާނެ ގޮހޮރު. ކެކި ކެކި ހުންނަ ފެން. ދުނިޔޭގަ އަޅުގަނޑުމެން ހޫނު ފެން ފޮދެއް ބޮއެލައިފި ކަމުގަ ވާނަމަ، އެ ބޮޑު މިންވަރަކަށް ވެސް ވާނީ ދުލާ ތައްޔާ ފިހިގެން ދާނީ. ދުލާ ތައްޔާ ފިހިގެން ދާނީ. ހަށިގަނޑުގެ ތެރެއިން އެ ފެން ދާއިރު ފެންކޮޅު ހުންނާނީ ހިހޫވެފަ. ހަށިގަނޑުގެ ތެރެއަށް ގޮހޮރާ ހަމައަށް އެ ފެންކޮޅު ފޯރާއިރުގަ އެ ފެންކޮޅު ހުންނާނީ ހިހޫވެފަ. އެކަމަކު ނަރަކާގެ ފެން އެހެނެއް ނޫނޭ. ނަރަކާގެ ފެން އެހެނެއް ނޫން. ކެކި ކެކި ހުންނާނެ އަބަދު. އެ ފެން މޫނާ ކައިރިކޮށްލާއިރު މޫނުގެ ހަންގަނޑު ފިހިގެން އެބަދޭ. ބޮލަށް އަޅާލާނެ، وصبوا على رءوسهم الحميم، އެމީހުންގެ ބޯތަކަށް އޮއްސާލައްވާނެ ތާނގަ އެ ޒަބާނިޔާ މަލާއިކަތް ބޭކަލުން. ކިހިނެއް ބޯނީ ވެސް އެހާ ހޫނު ގަދަ ފެނެއް؟ ނުވެސް ބޯވޭނެ. އެ ބޭކަލުންގެ ހިތްޕުޅުގަ ހުންނާނެ ރަޙްމުގެ ހަމްދަރްދީގެ އޯގާވަންތަކަމުގެ އެއްވެސް ކަހަލަ ޒައްރެއްގެ މިންވަރު ވެސް ހުންނާނެ. މޫނު މައްޗަށް ޖަހާނެ، މޫނު މައްޗަށް ޖައްސަވާނެ ފެން އެތި. އަނގަތެރެއިން އެ ދާ ބައިން ކިހިނެއް މި ވަނީ؟ ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ ބައިތައް ވިރިގެން އެ ދަނީ. ހިހުލެއް ނުވާނެ. ހިހުލެއް ނުވާނެ. ބޮލަށާ އެއްކޮށް އެ އޮއްސަވާލައްވަނީ އެ ފެން އެތި. ބޮލުގަ ހުރި ހަންގަނޑު ވިރިގެން އެ ފައިބަނީ. ހަށިގަނޑުގެ ތެރެއަށް އެ ދާ ބައިގެ ސަބަބުން ހަށިގަނޑުގެ ތެރޭގަ ވާ ގޮހޮރާ ބަނޑު ތެރޭގަ ވާ ހުރިހާ އެއްޗެއް ވިރިގެން ފުރަގަސް ފަރާތުން ފައިބައިގެން ދާނެ. މީ އެތާނގެ ގަދަފަދަ ޢަޒާބު. މީ ތެދު. ﷲ ވަޙީކުރާ މިހިރަ ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފަ މިހިރީ އަޅުގަނޑުމެންނަށް ތެދު ހަގީގަތް. މި ޤުރުއާނަށްވުރެ ބޮޑު ތެދެއް ނުވޭ. ﷲގެ ބަސްފުޅު މި މިހިރީ ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑުމެން މި ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހާ މިއަށް މި ކަންތައްތަކަށް ބިރުވެތިވާންވީ އަޅުގަނޑުމެން ދުނިޔޭގަ. އެހެން ނޫނީ މަރުވެގެން ހަމަ މި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭނީ. ކިހިނެއް ކާކަށް ކެތްކުރެވޭނީ އެ ކަންތައްތަކަށް؟ ކާކަށް ކެތްކުރެވޭނީ؟ މީހަކަށް ކެތްކުރެވޭ ވަރަށްވުރެ މާ ވޭންދެނިވި ޢަޒާބެއް އެއީ. މާ ވޭންދެނިވި ޢަޒާބެއް އެއީ. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑުމެން ހަނދާނަށް ގެނެސް، އަޅުގަނޑުމެން ނަޞޭޙަތް ލިބިގަންނަން. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރަނީ، ومن ورائه جهنم ويسقى من ماء صديد. ومن ورائه جهنم ويسقى من ماء صديد. އެމީހުންގެ ކުރިމަތިން އޮތީ ޖަހަންނަމައޭ އޮތީ، ނަރަކައޭ އޮތީ. ويسقى من ماء صديد، އެމީހުންނަށް އެތާނގަ ބޯން ދެވޭނެތޭ ފާދިޔަ، ފާދިޔަ ބޯން ދެވޭނެތޭ އެމީހުންނަށް. އެ ނަރަކަވަންތަވެރިންގެ ގައިން ފައިބާ ދޮހާ، ލެޔާ، އެމީހުންގެ ގައިން ހިއްލާ ދަލާ، އެ އެއްޗިހިތައް އެމީހުންނަށް ބުއިމެއްގެ ގޮތުގަ ބޯން ދެވޭނެ. ويسقى من ماء صديد يتجرعه، އަޑުގޮއްވާފަ ބޯނެތޭ އެމީހުން. ولا يكاد يسيغه، އެކަމަކު ކަރުން އެ ފަސޭހަކޮށް ނުދާނެ. ކިހިނެއް ދާނީ؟ ކާކަށް ބޮވޭނީ އެ؟ އެހާ ނުބައި އެއްޗެއް. އެހާ ނުބައި އެއްޗެއް މީ. ހިތަށް އެރިޔަކަސް މޭ ބޮޑު ކުރޭ. ހިތަށް އެރިޔަކަސް މޭ ބޮޑު ކުރޭ. ކާކަށް ބޮވޭނީ؟ يتجرعه، އެކަމަކު މި ޖަމަލު އެއްޗިހި ބޯހެން އަޑުގޮއްވާފަ ބޯނެތޭ އެމީހުން. އިތުރު ކާ އެއްޗެއް، އިތުރު ބޯ އެއްޗެއް ނެތް. يتجرعه، އަޑުގޮއްވާފަ ބޯނެތޭ. ولا يكاد يسيغه، އެކަމަކު އެހާ ފަސޭހަކޮށް ކަރުތެރެއަކުން ނުވެސް ދާނެ. އެހާ ފަސޭހަކޮށް ނުދާނެ. يتجرعه ولا يكاد يسيغه ويأتيه الموت من كل مكان. ހުރިހާ ދިމާޔަކުން މަރު އަންނާނެ އެމީހުންގެ ގާތަށް. وما هو بميت. އެކަމަކު އެ މީހުންނަށް މަރެއްވެސް ނުވެވާނެ. މަރެއްވެސް ނުވާނެ. މަރު އެއީ ދެން ދުނިޔޭގަ ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ދެން އެންމެ ބޮޑު ތަކުލީފު އަޅާ، ވޭން އަޅާ މީހާ ދެން އެންމެ ބޮޑު ވަރަކަށް ވާނީ މަރު. އެއީ އެންމެ ބޮޑު ވޭން ތަޙައްމުލެއް ނުކުރެވޭނެތާ އިންސާނާއަކަށް. ވަކި ވަރަކަށް ތަޙައްމުލް ކުރެވޭނީ ދެން ވާނީ މަރު. އެކަމަކު ޤިޔާމަތްދުވަހުގަ ދެން ނުވާނެ މަރެއް. ނަރަކަވަންތަވެރިން ނަރަކައަށް ވެއްދެވުމަށްފަހުގަ، އަދި ސުވަރުގަވަންތަވެރިން ސުވަރުގެއަށް ވެއްދެވުމަށްފަހުގަ، އެ ދެމެދަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާނެ ކަނބަޅި ބަކަރިއެއްގެ ސިފައިގަ މަރު. ގެންނަވާ ނަރަކަވަންތަވެރިންނަށް ދަންނަވާނެ އެނގޭހޭ މި ކޯޗެއްކަން. އެމީހުން ވެސް ދަންނަވާނެ އާ އެނގޭ ތި މަރޭ ތި. ސުވަރުގަވަންތަވެރިންނަށް ދަންނަވާނެ އެނގޭހޭ މި ކޯޗެއްކަން. ދަންނަވާނެ މަރޭ ތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެންނަށް ފެންނަ ގޮތަށް މަރު ޒަބަޙަ ކުރައްވަވާނެ. ދެން ﷲ ކުރައްވާނެ، يا أهل الجنة خلود لا موت. އޭ ސުވަރުގޭގެ އަހުލުވެރިންނޭ، ދެން އޮތީ ދެމިތިބުމޭ، މަރުވުމެއް ނެތޭ ދެނޭ. يا أهل النار، އޭ ނަރަކާގެ އަހުލުވެރިންނޭ، خلود لا موت، ދެމިތިބުމޭ އޮތީ، ދެން މަރުވުމެއް ނެތޭ. މަރެއް ދެން ނުވާނެ. އެކަމަކު ﷲ އެ ވަޙީކުރަނީ، ويأتيه الموت من كل مكان. އެއީ ވޭން، އެހާ ވޭން އަޅާނެ އެތާނގަ، އެ ބުއިންތަކާ އެ ކެއުންތަކުގަ ވެސް އެހާ ވޭން އެބަހުރި، ހުރިހާ ދިމާޔަކުން މަރު އަންނާނެ، އެކަމަކު މަރެއް ނުވެސް ވާނެ. މަރެއް ނުވެސް ވާނެ. އެވަރަށް ތަކުލީފު އަޅާނެ. ހަގީގަތުގަ އަޅުގަނޑުމެން ތަޞައްވަރު ކުރާ ކަމުގަ ވެއްޖިއްޔާ، މަރުވާވަރަށްވުރެން ވެސް މާ ބޮޑަށް ތަކުލީފު އަޅާނެ، ވޭން އަޅާނެ އެތާ. އެކަމަކު މަރެއް ނުވެސް ވާނެ. މަރެއް ނުވެސް ވާނެ. އަދި ނަރަކަވަންތަވެރިންނަށް ދެންނެވޭނެ، ذق. މީ ޢަޒާބުގެ ރަހަ ތިބާ ދެކޭށޭ. إنك أنت العزيز الكريم. ކަލެއަކީ ޢިއްޒަތްތެރިވެގެންވާ މާތް މީހެކޭ ކަލެއަކީ. މަލާމާތުގެ ގޮތުން. ކިހާ ދެރަވާނެ އޭނަ، ކިހާ ހިތާމައެއް ކުރާނެ. މަލާމާތުގެ ގޮތުން ﷲ ކުރައްވާނެ، ކަލޭ ދުނިޔޭގަ މިހާ ކިބުރުވެރިވެ ބޮޑާވެގަނެގެންނޭ ކަލޭ އުޅުނީ. ނުބައި ނުލަފާކަން މަތީގަ ﷲ އެންގެވި މަގަށް ފުރަގަސްދީގެން، ﷲ އެންގެވި ގޮތާ ޚިލާފަށް، ﷲ ނަހީ ކުރެއްވިހާ ކަމެއް ކޮށްގެން، ބޮޑާވެރިކަމާ ކިބުރުވެރިކަމާއެކު ކަލޭ އުޅުނީ. ذق، މިހާރު ދެކޭށޭ ރަހަ. ދެކޭށޭ ރަހަ، ޢަޒާބުގެ ރަހަ ދެކޭށޭ، ކަލެއަކީ މާތްވެގެންވާ، ޢިއްޒަތްތެރިވެގެންވާ މީހެކޭ ކަލޭ. ރަހަ ދެކޭށޭ. މަލާމާތުގެ ގޮތުން ﷲ ކުރައްވަވާ. މީ ނަރަކާގެ ބުއިންތައް މިހިރީ. ނަރަކާގެ ބުއިންތައް މިހިރީ، މި ބޯން ޖެހޭނެ އެތަނަށް ގޮއްސިއްޔާ. އިތުރު އެއްޗެއް ނޯންނާނެ ކާކަށް. އިތުރު އެއްޗެއް ނޯންނާނެ ކާކަށް. ބަނޑަށް ޖެހޭ މީހުން ކިސަޑު ވެސް ކަނީތާއޭ. ކުނިވެފަ ހުރި އެއްޗެއް ވެސް ކަނީތާއޭ. އެ ބަނޑަށް ޖެހުނީމަ ގަދެއް ނޯންނާނެ. ދެން ކޮންމެސް އެއްޗެއް އަނގަޔަށްލާ ބަނޑު މުއްތިވޭތޯ މަސައްކަތް ކުރާނެތާ ކޮންމެ ގޮތެއް ހަދާފަވެސް. އެމަ އެ އެއްޗިތައް ކާން ޖެހޭނެ. އެހެރީ އެއްޗިގެ ވާހަކަ ބަޔާން ކޮށްދެއްވާފަ ﷲ. ނުބައިކޮށް އުޅެންޏާ ތައްޔާރުވާށޭ މިތަކެތި ބޯން، މިތަކެތި ކާން. ދުނިޔޭގަ ނުބައިކޮށް އުޅޭ ކަމުގަ ވަންޏާ. މިތަކެތިން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވަންޏާ ރަނގަޅު މަގަށް ތަބާވާށޭ، ސުވަރުގޭގެ މަގަށް ތަބާވާށޭ، އެތާނގަ އޮތީ މީރު ބުއިންތަކާ ކެއުންތަކޭ އޮތީ. އެތަނަށް ދާން ތައްޔާރުވާށޭ ރަނގަޅަށް އުޅެގެން. އެކަމަކު ނުބައިކޮށް އުޅެފިއްޔާ ހަމަ މި ތަކެތި ކާން ޖެހޭނެ، މި ތަކެތި ބޯން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، ليس لهم طعام إلا من ضريع. މި ބައެއް ކެއުންތަކުގެ ވާހަކަ މިހިރަ ބަޔާން ކުރައްވަނީ. ليس لهم طعام إلا من ضريع. އެމީހުންނަކަށް ކެއުމެއް ނުވޭ ޟަރީޢު ފިޔަވާ އެހެން ކެއުމެއް. ޟަރީޢު، ޟަރީޢަކީ ކަރިފަޅާފަވާ އެއްޗެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. ކަރިފަޅާފަ ހުރި އެއްޗެއް ކަމަށް. ކިހިނެއް ދިރޭނީއޭ؟ ވިހަގަދަ ކަރިފަޅާފަ ހުރި އެއްޗެއް ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރަނީ. ليس لهم طعام إلا من ضريع. ޟަރީޢު ފިޔަވާ އެހެން އެއްޗެއް އެމީހުންނަކަށް ނުވޭ ކެއުމެއްގެ ގޮތުގައި. لا يسمن ولا يغني من جوع. އެއަކުން ހަށިގަނޑަކަށް ހަކަތައެއްވެސް ނުލިބޭނެ. އަދި ބަނޑުހައި ހޫނުކަމެއް ނުވެސް ފިލާނެ. ހަކަތައެއްވެސް ނުލިބޭނެ، ބަނޑުހައި ހޫނުކަމެއް ނުވެސް ފިލާނެ. ކޮބާ އޭގެ ފައިދާ؟ ކެއުމުގެ ފައިދާއަކީ ބަނޑުހައި ހޫނުކަން ފިލާ ހަކަތަ ލިއްބައިދޭ. އެއީތާ ކެއުމުގެ ފައިދާއަކީ. އެ ކެއުމުގެ އެއްވެސް ފައިދާއެއްވެސް ނެތް. އެއްވެސް ކަހަލަ ފައިދާއެއް. އެއަކުން ހަކަތައެއްވެސް ހަށިގަނޑަކަށް ނުލިބޭނެ. ބަނޑުހައި ހޫނުކަމެއް ނުވެ ފުއްދައިދޭނެ. އެއީ އެއް ކެއުން ޟަރީޢު. ޟަރީޢު އެއީ. ﷲ ވަޙީ ކުރައްވާފަ إن جهنم كانت مرصادا للطاغين مآبا لابثين فيها أحقابا لا يذوقون فيها بردا ولا شرابا إلا حميما وغساقا. إن جهنم كانت مرصادا. ނަރަކަ އެބައޮތޭ ފާރަޔަށް. ނަރަކަ އެބައޮތޭ ފާރަޔަށް. إن جهنم كانت مرصادا للطاغين مآبا. ދުނިޔޭގަ ނުބައިކޮށް ނުލަފާކޮށް އުޅުނު މީހުންނަށް ޖާގަދޭ ތަނެއްގެ ގޮތުގަ ހިޔާވަހިކަން ދޭ ތަނެއް ގޮތުގައި ތަން އެބައޮތޭ. ފާރަޔަށް. لابثين فيها أحقابا، އެތާނގަ އެބައިމީހުން އަބަދުގެ އަބަދަށް ދެމިތިބޭނެތޭ. އެތައް ޒަމާނެއް ވާންދެން ދެމިތިބޭނެތޭ. لابثين فيها أحقابا لا يذوقون فيها بردا ولا شرابا، އެތާނގަ މީހުން ނުދެކޭނެތޭ ފިނިކަމެއްވެސް، އެއްވެސް ކަހަލަ އަރާމެއް. ولا شرابا، މީރު ބުއިމެއްހާ ހިސާބުވެސް ނުލިބޭނެ. إلا حميما وغساقا، އެތާނގަ ބުއިމެއްގެ ގޮތުގައި އެހެރީ ކެކި ކެކި ހުރި ފެނޭ، وغساقا، އަދި ފާދިޔައޭ. ކެކި ކެކި ހުރި ފެނާ ފާދިޔަ އެތާނގަ އެހެރީ ބުއިމެއްގެ ގޮތުގައި އެތާނގަ. އެ ބޯން ޖެހޭނެ. إنا أعتدنا للكافرين سلاسل وأغلالا وسعيرا وطعاما ذا غصة. އެމީހުންނަށް ހުރީ ذا غصة، ކެއުން ހުރި ކޮންކަހަލަ ކެއުމެއް؟ وطعاما ذا غصة، ކަރުގަ އަޅައިގަންނަ ކެއުން. ކަރުގަ އަޅައިގަންނަގެން ތިބޭނެ. ކަރުތެރެއަކުން ރީއްޗަކަށް ނުވެއްދާނެ، އެ ހުންނާނީ ބީފަ. ކަރުތެރެއަށް އަޅައިގެންފަ ހުންނާނެ. وطعاما ذا غصة وعذابا أليما، އަދި ވޭންދެނިވި ޢަޒާބުތައް ﷲ އެމީހުންނަށް ތައްޔާރު ކުރެއްވި. ކަރުގަ އަޅައިގަންނަ ކެއުމާ ވޭންދެނިވި ޢަޒާބުތައް ﷲ އެބައިމީހުންނަށް ވަނީ ތައްޔާރު ކުރައްވާފަ. މީ އެމީހުންގެ ހުރި ކެއުންތައް. އެމީހުންގެ ހުރި ކެއުންތައް. ليس لهم طعام إلا من غسلين. އެމީހުންނަށް ކެއިން ބުއިމެއް ގޮތުގަ ހުރީ ޣިސްލީން، ޣިސްލީން ފާދިޔަ. ނަރަކަވަންތަވެރިން ގައިން ފައިބާ ފާދިޔަ، ލެޔާ ދޮހާ، އެމީހުން ގައިން ހިއްލާ ދަލާ އެއްޗިހިތައް ހުރީ އެމީހުން ބޯން. ދެން ހުރީ ކެއުމުގެ އެންމެ ނުބައި ކެއުމެއްގެ ގޮތުގައި ބަޔާން ކުރަނީ ޒައްޤޫމް. ޒައްޤޫމް. إن شجرة الزقوم طعام الأثيم. إن شجرة الزقوم، ހަމަކަށަވަރުން ޒައްޤޫމު ގަސް. ޒައްޤޫމު ގަސް. طعام الأثيم، އެއީ ފާފަވެރިންގެ ކެއުމޭ. ފާފަވެރިންގެ ކެއުމޭ. كالمهل يغلي في البطون. ތެޔޮ ކުނޑިތައް ފަދައިން ބަނޑުތެރޭގަ ކެކޭނެ އެ ބަނޑުތެރެއަށް ދިޔަމަ. كغلي الحميم، ކެކި ކެކި ހުންނަ ފެން ކެކޭ ފަދައިން ބަނޑުތެރެއަށް ދިޔާމަ އެ ކެކި ކެކި ހުންނާނެ ބަނޑުތެރޭގަ. فمالئون منها البطون، އެ ނަރަކަވަންތަވެރިން އެމީހުން ބަނޑު ފުރާނެތޭ އެ ކައިގެން، ބަނޑު ފުރާނެތޭ އެ ކައިގެން. لآكلون من شجر من زقوم، އެތާނގަ އަހުލުވެރިން، ނަރަކާގެ އަހުލުވެރިން އެމީހުން ކާނެތޭ، ޒައްޤޫމު ގަހުން ކާނެތޭ އެމީހުން. ޒައްޤޫމު ގަހުން އެމީހުން ކާނެތޭ. فمالئون منها البطون، އެއިން އެމީހުން ބަނޑުތައް ފުރާނެތޭ. އެއިން އެމީހުން ބަނޑުތައް ފުރާނެތޭ. فشاربون عليه من الحميم، ދެން އޭގެ މައްޗަށް އެމީހުން ބޯނެތޭ ކެކި ކެކި ހުންނަ ފެން. ޒައްޤޫމު ކައިފަ، އޭގެ މައްޗަށް އަދި އެމީހުން ބޯނެތޭ ކެކި ކެކި ހުންނަ ފެން. فشاربون عليه من الحميم، فشاربون شرب الهيم. އެމީހުން އެ ކެކި ކެކި ހުންނަ ފެން ބޯނެތޭ ޖަމަލު ފެން ބޯހެން. ޖަމަލު ފެން ބޯހެން. އޭތި ދަމާލާނެ ބާލިދި ބާލިދި ފެން. އަޑު ގޮއްވާލިހާ ދަމާލާނެ. އެގޮތަށް އެމީހުން ބޯނެތޭ ފެން. ކެކި ކެކި ހުންނަ ފެން. އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލި ކަމުގަ ވީ ނަމަވެސް ކިހިނެއް ކެކި ކެކި ހުންނަ ފެން މީހަކު ބޯނީ ވެސް. އެކަމަކު މަޖުބޫރުވާނެ އެމީހުންނަށް އެ ބޯން. އެމީހުންނަށް މަޖުބޫރުވާނެ އެ ބޯން. އެ ރޮއެ ހޭރި ހޭރިފަ އެމީހުން ބޯނެ ކޮންމެ ގޮތެއް ވިޔަސް. ކެކި ކެކި ހުންނަ ފެން. އެ ޒައްޤޫމުގެ މައްޗަށް އެމީހުން ބޯނީ އެ ކެކި ކެކި ހުންނަ ފެން. ދެން މި ޒައްޤޫމު މީގެ ވިހަގަދަކަން ނިކަން ވިސްނަވާ. ފުރަތަމަ މި ޒައްޤޫމު ގަހަކީ ކޯޗެއް ކޮންތާކުން އަންނަ އެއްޗެއް އެއީ؟ تخرج في أصل الجحيم. إنها شجرة تخرج في أصل الجحيم. އެއީ ނަރަކާގެ އެންމެ އަޑިން ނިކުންނަ ގަހެކޭ އެއީ. ނަރަކާގެ އެންމެ އަޑިން ފަޅައިގެން އަންނަ ގަހެކޭ، ނިކުންނަ ގަހެކޭ އެއީ. طلعها كأنه رءوس الشياطين. އޭގެން އެ ނިކުންނަ ކެއުމަށްޓަކާ އެ ނިކުންނަ އެތި، އެ މޭވާ، އެޔަށް ހީވާނީ ޝައިޠާނުންގެ ބޯތައް ހެންނޭ ހީވާނީ. އެހާ ހުތުރުވާނެ. ފުރަތަމަ އޭގެ ފެންނަ އިރަށް އޭގެ ޝަކަލް ވެސް، އޭގެ ސިފަ ވެސް އެހާ ހުތުރުވާނެ. އެހާ ހުތުރުވާނެ. ރަހަ އެހާ ނުބައި، ހިތި، ވިހަގަދަ އެހާ. އެއާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ ޒައްޤޫމާ ބެހޭގޮތުން، ޒައްޤޫމުގެ މިންވަރެއް، ކުޑަ މިންވަރެއް މި ބިމަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ، މި ބިންގަނޑަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ، ބިންގަނޑުގެ އަހުލުވެރިންގެ މުޅި ދިރިއުޅުން އެއްކޮށް ފަސާދަވެގެން ހިނގައްޖެ. މާނައަކީ ބިންގަނޑު އެއްކޮށް ވިހަވެގެން ހިނގައްޖެ، ދެން ބިމުގައި އެއްވެސް ގަހެއް އެއްޗެއް ނުފަޅާނެ. ޒައްޤޫމުގެ ކުޑަކުޑަ މިންވަރެއް މި ބިންގަނޑަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ. ދެން ޙަދީޘް ކުރައްވަނީ ދެން އެއީ އެ ޒައްޤޫމު، އެއީ އެ ބައެއްގެ ކެއުން ކަމުގަ ވާ މީހުންގެ ޙާލަކީ ފަހެ ކޮބައި؟ އޭގެ މިންވަރެއް ބިންގަނޑަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ، ބިންގަނޑުގެ ޙާލަތު ބަޔާން ކުރެއްވީ. ބިންގަނޑު އެއްކޮށް ވިހަވެގެން ދާނެ، ދެން އެއްވެސް ކަހަލަ ގަހެއް އެއްޗެއް ވެސް ބިމުގަ ނެހެދޭނެ. އޭގެ ކުޑަކުޑަ މިންވަރެއް ބިމަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ޒައްޤޫމަކީ އެބައެއްގެ ކެއުން ކަމުގަ ވާ މީހުންގެ ޙާލަކީ ފަހެ ކޮބައި؟ ނަރަކަވަންތަވެރި. އެމީހުންގެ ކެއުމެއް ކަމުގައި އޮތީ ޒައްޤޫމް. އެމީހުން ކެއުމެއް ކަމުގައި އޮތީ ޒައްޤޫމް. އެހެންމާ އެއީ އެމީހުންގެ ކެއުން އެއީ. އޭގެ މައްޗަށް ބޯ ބުއިންތައް އެ ބަޔާންވެގެން އެދިޔައީ. އެމީހުންނަށް ލިބިގެންދާ ޝަރާބުތައް، އެމީހުންނަށް ލިބިގެންވާ ބުއިންތައް، މީރު އެއްވެސް ކަހަލަ ބުއިމެއް، މީރު އެއްވެސް ކަހަލަ ކެއުމެއް އެމީހުންނަކަށް ނުލިބޭނެ. ސުވަރުގަވަންތަވެރިން މީރު ކެއުންތަކާ ބުއިންތައް ބޭނުން ކުރާތަން އެމީހުންނަށް ފެންނާނެ. އާދޭސް ކުރާނެ އެމީހުން ސުވަރުގަވަންތަވެރިން. ސުވަރުގަވަންތަވެރިންގެ ހިތްތަކުގަ ނަރަކަވަންތަވެރިންނާ މެދުގަ ހަމްދަރުދީއެއް ނުހުންނާނެ. އެއީ ﷲ އެބަ ނަންގަވާނެ. އެބަ ނަންގަވާނެ، ރުޅިވެރިކަން އިންނާނެ. ސުވަރުގަވަންތަވެރިން ނަރަކަވަންތަވެރިން ފެންނަ އިރަށް އެމީހުންގެ ހިތުގަ ރުޅިވެރިކަން އުފެދިގެންދާނެ. އެހާ ނުބައި ސިފައިގަ ތިބޭނީވެސް. ނަރަކަވަންތަވެރިން ތިބޭނީވެސް އެހާ ނުބައި ސިފައިގަ. އެމީހުންނާ މެދުގަ އެއްވެސް ހަމްދަރްދީއެއް ސުވަރުގަވަންތަވެރިންގެ ނުހުންނާނެ. ސުވަރުގަވަންތަވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އުޚުއްވަތްތެރިވެ އުޅޭނެ. އެކަމަކު ނަރަކަވަންތަވެރިންނާ ދޭތެރޭ އެއްވެސް ކަހަލަ ހަމްދަރްދީއެއް އޯގާތެރިކަމެއް ނޯންނާނެ. އެމީހުން ރޮއެ އާދޭސް ކުރާނެ އެންމެ ކުޑަވެގެން ކެއުމެއް އެއްޗެއް ތިމަންނަމެންނަށް ނުދޭނެ ކަމުގަ ވާ ނަމަ، ތިތަނުން މީރު ފެން ފޮދެއް ނަމަވެސް ދީބަލާށޭ ތިމަންނަމެންނަށް. މީރު ފެން ފޮދެއް ނަމަވެސް ދީބަލާށޭ. އާދޭސް ކުރާނެ ސުވަރުގަވަންތަވެރިން. ސުވަރުގަވަންތަވެރިން ޖަވާބުގަ ވިދާޅުވަނީ، إن الله حرمهما على الكافرين. ﷲ ވަނީ ކާފިރުންނަށް އެ ސުވަރުގެ ކެއުން ވެސް އަދި ބުއިން ވެސް ޙަރާމް ކުރައްވާފައި. މިއަކުން އެއްވެސް އެއްޗެއް ނުލިބޭނެ ކައިރިން. އެމީހުންނަށް ފެންނާނެ އަދި ކިހާ ހިތާމައެއް ކުރާނެ އެމީހުން ސުވަރުގަވަންތަވެރިން އުޅޭ އަރާމު އެމީހުންނަށް ފެނުނީމަ. އެމީހުންގެ ކާ މީރު ކެއުންތަކާ އެ ބޯ ބުއިންތައް އެމީހުންނަށް ފެންނަ، އެމީހުންގެ ކެއުން މިހިރީ އެ ހުރި ގޮތް ނަރަކައިގަ. އެމީހުންނަށް ފެންނާނެ ސުވަރުގަވަންތަވެރިން އެ މީރު ބުއިންތައް ހިއްޕަވާތަން، އެމީހުން މީރު ބުއިންތައް ބޯތަން، އަދި މީރު ކެއުންތައް ކާތަން. ކިހާ ހިތާމައެއް ކުރާނެ ނަރަކަވަންތަވެރިން. އެމީހުންނަކަށް އެއްޗެއް ލިބޭނީކީ ނޫން ދުވަހަކުވެސް. އެއިން އެއްވެސް އެއްޗެއް ލިބޭނީކީ ނޫން. އެމީހުންގެ ކެއުން އެ ބަޔާންވެގެން އެ ދިޔައީ. ދެން އެމީހުންގެ ހެދުން، އެމީހުންގެ ހެދުން، އެމީހުންގެ ހެދުމާ ބެހޭގޮތުން މިއޮތީ سرابيلهم من قطران وتغشى وجوههم النار. އެމީހުންގެ ހެދުން ވާހުށީ ޤަޠިރާނުންނޭ. ޤަޠިރާނުންނޭ އެމީހުންގެ ހެދުން ވާހުށީ. وتغشى وجوههم النار. އަދި އެމީހުންގެ މޫނުތައް އަލިފާން އައިސް ފޮރުވައިލާނެތޭ. އެމީހުންގެ ހެދުން އޮތީ ފުރަތަމަ އޮތީ ޤަޠިރާނުންނޭ އޮތީ. ޤަޠިރާން، ޤަޠުރާން. ޤަޠުރާން އެއީ ގަހަކުން ނެގޭ ކަޅުކުލައިގެ އޮލަ ތެލެއްކަމަށް ބަޔާންވެފަވަނީ. އެއީ އަލިފާން ހިފާ އެއްޗެއް ވަރުގަދަޔަށް. ބައެއް ތަރުޖަމާތަކުގަ ހުރޭ އެއީ ތާރޭ ވެސް، ތާރު، މި މަގުތަކަށް މި އަޅަނީ ތާރު. ތާރުންނޭ އެމީހުންގެ ހެދުންތައް ވާހުށީ. އަދި އެތަނުގެ އަލިފާނުގެ ޢަޒާބު އެބައިމީހުންނަށް ލިބެމުން ދިޔުމުގެ އިތުރުން، އެމީހުންގެ ހެދުންތައް ވެސް ހުންނާނީ އަލިފާން ހިފާ ކަހަލަ މާއްދާއިން ހެދިފަ. އެމީހުންގެ ހެދުން ވެސް ހުންނާނީ ވަރުގަދައިން އޭގަ އަލިފާން ހިފާނެ އަދި އިތުރަށް. ޤަޠުރާނުން އެހެރީ އެމީހުންގެ ހެދުންތައް. ހަމަ އެފަދައިން، فالذين كفروا قطعت لهم ثياب من نار. އަލިފާނުން ވެސް އެބަހުރި ބައެއް މީހުންގެ ހެދުން. ކާފިރު މީހުން ދަންނާށޭ، އެމީހުންނަށްޓަކާ އަލިފާނުން ހެދުން ކަނޑައެޅެވޭނެ. އަލިފާނުން ހެދުން ކަނޑައެޅެވޭނެ. އަލިފާނުން އެމީހުންގެ، ބައެއް މީހުންގެ ހެދުންތައް އަލިފާނުން، އަނެއް ބައެއް މީހުންގެ ހެދުންތައް ޤަޠުރާނުން. ދެން އެމީހުންގެ ބޯތަކަށް އަޅާލެވޭނެ ފެން، ހޫނު ކެކި ކެކި ހުންނަ ފެން. يصهر به ما في بطونهم، އޭގެ ސަބަބުން އެމީހުންގެ ބަނޑުތެރޭގަ ވާހާ އެއްޗެއް ވިރުވާލާނެ. ވިރުވާލާނެ ބަނޑުތެރޭގަ ވާހާ އެއްޗެއް. މީ އެތާނގަ އެ ނަރަކައިގަ ހުރި ކެއުންތަކާ ބުއިންތަކާ އެތާނގަ ހުރި ފޭރާމާ އެއްވެސް އަރާމެއް ނެތޭ އެތާނގަ. އެތަނުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަންވީ. އެތަނުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަންވީ. ގިނަ ބަޔަކު ދަނީ އެތަނަށޭ. އެތަނަށް ގިނަ ބަޔަކު އެ ދަނީ. ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނު ގެންނަވާނެ. ގެންނަވާފަ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅު ދައްކަވާލައްވާނެ. އެ ހުރިހާ އެންމެންނަށް ފެންނަ ގޮތަށް އާދަމުގެފާނު ﷲ ބަހައްޓަވާނެ. އާދަމުގެ ދަރިން ކިހާ ބައިވަރު މީހުންނެއް އޮންނާނެ އެތާނގަ. އެ ހުރިހާ އެންމެންނަށް ފެންނަ ގޮތަށް އާދަމުގެފާނު ބަހައްޓަވާ، އެމީހުންނަށް ދަންނަވާނެ މީ ކާކުކަން އެނގޭހޭ ތިޔަބައިމީހުންނަށް؟ އެމީހުން ދަންނަވާނެ އާދޭހޭ ތީ ތިމަންނަމެންގެ ބައްޕައޭ. ތިމަންނަމެންގެ ބައްޕައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނަށް ވަޙީ ކުރައްވަވާނެ، ނަރަކަވަންތަވެރިން ވަޙީ ކުރާށޭ. ނަރަކަވަންތަވެރިން ވަޙީ ކުރާށޭ. އާދަމުގެފާނު ދަންނަވާނެ ކިހާ ވަރެއްހޭ؟ ﷲ ވަޙީ ކުރައްވާނެ ކޮންމެ 100އަކުން 99އެކޭ ނަރަކަޔަށް. ކޮންމެ 100އަކުން 99އެއް ނަރަކަޔަށް. އަޞްޙާބު ބޭކަލުން ސިހިވަޑައިގެން ގޮސް ﷲގެ ނަބިއްޔާއަށް ދަންނަވާނެ، އޭ ﷲގެ ނަބިއްޔާއޭ، ދެން ކޮންމެ 100އަކުން 99އެއް ނަރަކަޔަށް ވެއްދޭއިރުގަ ދެން ތިމަންނަމެންގެ ތެރެއިން ބާކީވާނީ ކާކު ހެއްޔޭ؟ އެހިނދު ﷲ ނަބިއްޔާ ޙަދީޘް ކުރައްވާނެ، ތިމަންކަލޭގެފާނުގެ އުއްމަތް ކުރީގެ އުއްމަތްތަކާ އަޅާ ބަލާއިރުގަ އެއީ ކަޅު ގެރިއެއްގެ ހުދު ކެހެރިއެއްގެ މިންވަރު ފަދައިންނޭ ވަނީ. ތިމަން ކަލޭގެފާނުގެ އުއްމަތް ކުރީގެ އުއްމަތްތަކާ އަޅާ ބަލާއިރުގަ ކަޅު ގެރިއެއްގަ އިންނަ ހުދު ކުލައިގެ ކެހެރިއެއް ފަދައިންނޭ ވަނީ. އޭގަ ކިހާ ކަޅު ކެހެރިތަކެއް އޮންނާނެ. އެ ހުރިހާ ކެހެރިތަކެއްގެ ތެރޭގަ އިންނަ ހުދު ކެހެރިއެއް ފަދައިންނޭ ވަނީ ތިމަން ކަލޭގެފާނުގެ އުއްމަތް ކުރީގެ އުއްމަތްތަކާ އަޅާ ބަލާއިރު. މާނައަކީ އެހާ ގިނައޭ ކުރީގެ އުއްމަތްތަކުގެ މީހުން. އެ އަދަދު ހަމަވާނެ އުއްމަތްތަކުން ވެސް ހަމައެކަނި. ކުރީގެ އުއްމަތްތަކުން ވެސް ހަމަވާނެ. ބައެއް ރިވާޔަތްތަކުގަ ވޭ ޔައުޖޫޖު މައުޖޫޖުގެ ފަރާތުން ވެސް އެ އަދަދު ހަމަވާނެ ކަމަށް. ޔައުޖޫޖު މައުޖޫޖުގެ ފަރާތުން ވެސް. ދެން ނަރަކާގެ އެންމެ ލުއި ޢަޒާބު. ނަރަކާގެ އެންމެ ލުއި ޢަޒާބު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެއީ ނަރަކާގެ އަލިފާން، އަނގުރު އަލިފާން ކޮޅެއް އެ މީހާގެ ފައިގެ ދަށްފުށުގަ މި އިންނަ އަޑިގަނޑަށް ލެވިފަވާ ބޭއްޓިފަ ހުންނަ މީހާއޭ. އެ އަލިފާންކޮޅު މަތީގަ އޭނާ މި ހުންނަނީ ހުންނައިރުގަ އޭގެ ސަބަބުން އޭނާގެ ސިކުނޑި ހުންނާނީ ކެކި އަރަ އަރައޭ. ސިކުނޑި. ފެން ތެއްޔެއްގަ ފެން ކެކޭ ފަދައިން ސިކުނޑި އިންނާނީ ކެކި ކެކިއޭ އިންނާނީ. އެ ހާލަތުގަ އޭނާ ހުންނަ އިރުގަ އޭނާޔަށް ހީވާނޭ ނަރަކާގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބެނީ ތިމަންނަޔަށޭ. ނަރަކާގެ އެންމެ ގަދަފަދަ ޢަޒާބު މި ލިބެނީ ތިމަންނަޔަށޭ. ދެން ޙަދީޘް ކުރައްވަނީ ދެން ނަރަކާގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބޭ މީހުންގެ ޙާލަކީ ފަހެ ކޮބައި؟ ނަރަކާގެ މި ލުއި ޢަޒާބު، އެންމެ ލުއި ޢަޒާބު ލިބޭ މީހާއަށް ޤިޔާމަތްދުވަހުގަ ﷲ ވަޙީ ކުރައްވަވާނެ. ދުނިޔޭގަ ވާހާ އެއްޗެއް ތިބާއަށް ލިބިގެން ވީ ނަމަ، ތި ޢަޒާބުން ތިބާ ސަލާމަތްވުމަށްޓަކާ ފިދިޔައެއްގެ ގޮތުގަ ތިބާ ދޭނަން ހެއްޔޭ؟ އޭނަ ތެދުވެރިކަމާއެކު ދަންނަވާނެ، އާދެ، ތިމަންނަ ދޭނަމޭ ފިދިޔައެއްގެ ގޮތުގަ. ފިދިޔައެއްގެ ގޮތުގަ ދޭނަމޭ. ދުނިޔޭގަ ވާހާ އެއްޗެއް ލިބޭނީކީ ވެސް ނޫނޭ. ﷲ އެންމެ ލުއި ޢަޒާބު އަދި ގަދަފަދަ ޢަޒާބު ލިބޭ މީހުންނަކަށް ވެސް ނޫން. އެންމެ ލުއި ޢަޒާބު ލިބޭ މީހަށް ﷲ މި ވަޙީ ކުރައްވަނީ، ތިބާޔަށް ދުނިޔޭގަ ވާހާ އެއްޗެއް ލިބިގެން ވީ ނަމަ، މި ޢަޒާބުން ތިބާ ސަލާމަތްވުމަށްޓަކާ ތިބާ ފިދިޔައެއްގެ ގޮތުގަ ދިނީމުސް ހެއްޔޭ؟ އޭނަ ބުނާނެ އާދެ، ދިނީމުހޭ. ﷲ ކުރައްވާނެ އެއަށްވުރެ މާ ކުޑަ ކުޑަ ކަމެކޭ ތިމަން ﷲ ތިބާ ކިބައިން އެދުނީ، އެދިވޮޑިގަތީ. އެއީ ތިބާ ތިމަން ﷲ ޝަރީކު ނުކުރުމަށޭ. އެކަމަކު ތިބާ ކުރީ ޝިރުކޭ. ޝަރީކޭ ކުރީ. ތިބާ ކުރީ ޝަރީކޭ. އެމާ ދުނިޔޭގަ ރަނގަޅަށް އުޅެވޭތޯ މަސައްކަތް ކުރަންވީ. ޤިޔާމަތްދުވަހުގަ ދެން ބަހަނާއެއް ނުދެއްކޭނެ. ޤިޔާމަތްދުވަހުގަ އެ ނަރަކަޔަށް ވެއްދި އެ ފުށް މި ފުށަށް ފުރޮޅޭ މީހުން، އެމީހުން ބުނާނެ ވާހަކަ އޮތީ ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ، يَوْمَ تُقَلَّبُ وُجُوهُهُمْ فِي النَّارِ. އެބައިމީހުންގެ މޫނުތައް ނަރަކާގެ އެ ފުށް މި ފުށަށް ފުރޮޅިގެންދާ ދުވަހުގަ އެމީހުން ބުނާނެ، يَقُولُونَ يَا لَيْتَنَا أَطَعْنَا اللَّهَ وَأَطَعْنَا الرَّسُولَا. ތިމަންނަމެންނަށް ﷲ އާ ރަސޫލާއަށް ކިޔަމަންގަނެވުނު ނަމައޭ ދުނިޔޭގަ. ﷲ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް އުޅެވުނު ނަމައޭ. وَيَقُولُونَ، މި ބުނާނެތޭ، وَقَالُوا إِنَّا أَطَعْنَا سَادَتَنَا وَكُبَرَاءَنَا فَأَضَلُّونَا السَّبِيلَا. އެމީހުން ބުނާނެތޭ ތިމަންނަމެން ކިޔަމަންގަތީ ތިމަންނަމެންގެ ބޮޑެތިންނަށާ، ތިމަންނަމެންގެ ސާހިބުންނަށާ، މި މީސްމީހުންނަށޭ. فَأَضَلُّونَا السَّبِيلَا، އެމީހުންނޭ ތިމަންނަމެން މަގު ފުރައްދާނީ. رَبَّنَا آتِهِمْ ضِعْفَيْنِ مِنَ الْعَذَابِ، އޭ ﷲ އެމީހުންނަށް ޢަޒާބުގެ ޑަބަލް ދެއްވާނދޭ. ދެގުނަ ދެއްވާނދޭ. وَالْعَنْهُمْ لَعْنًا كَبِيرًا. އަދި ބޮޑުވެގެންވާ ލަޢުނަތަކުން ލަޢުނަތް ލައްވާނދޭ. ދެންތަ އެމީހުންނަށް ބަދުދުޢާ ކުރަންވީ؟ އެމީހުން ބުނާ އަހަރުމެންނަށް ﷲ އާ ރަސޫލާ އެންގެވި ގޮތަށް އުޅެވުނު ނަމައޭ. މިއޮތީ ފުރުޞަތު ﷲ ދެއްވާފަ، ވަގުތު ދެއްވާފަ، މިއޮތީ ކީއްވެ ނޫޅެންވީ ﷲ އާ ރަސޫލާ އެންގެވި ގޮތަށް؟ ކީއްވެގެން ނޫޅެންވީ؟ ދެން އެ ދުވަހުގަ ނަރަކަޔަށް ވެއްދެވީމަތާ އެހެން ބުނާނީ، ބުނަންވީ ތިމަންނަމެންނަށް ﷲ އާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް އުޅެވުނު ނަމައޭ، ދެފަރާތަށް ކިޔަމަންތެރިކަން އަދާ ކުރެވުނު ނަމައޭ. ދެން ނަމަ ކިޔާގެން ދެން ނޯންނާނެތާ ވާނެ ފައިދާއެއް. ދެން ނޯންނާނެ ވާނެ ފައިދާއެއް. އެހެންމާ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންވީ އެ ނަރަކައިގެ ވާހަކަތައް އޮތީ ﷲ ބަޔާންކޮށްދެއްވާފަ، ސުވަރުގޭގެ ވާހަކަތައް އޮތީ ބަޔާންކޮށްދެއްވާފަ، ހުއްޖަތް ގާއިމްކޮށްދެއްވާފަ އޮތީ. އެކަމަށް ފިކުރުކޮށް، ވިސްނާ ފިކުރުކޮށް، އެ ނަރަކައިން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރަން ވަގުތު އައިސް ޖެހުމުގެ ކުރިން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެޔޮ ވިސްނުން ދެއްވުން، ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ވަންނަން މަސައްކަތް ކުރުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. އަދި ދެން އަންނަ ރެއެއްގަ އަޅުގަނޑުމެން ސުވަރުގެއާ އެތާނގެ ނިޢުމަތްތަކާ ބެހޭ ގޮތުން ވާހަކަކޮޅެއް ދައްކާނީ، އިންޝާﷲ. وآخر دعوانا أن الحمد لله رب العالمين.